పశ్చిమ గోదావరి జిల్లాలో కాల్పుల కలకలం రేపాయి. నరసాపురంలో గోదావరి ఒడ్డున గన్ ఫైర్ అయింది. మిస్ఫైర్ అయ్యి నది తీరాన ఉన్న ఓ ఇంట్లోకి బుల్లెట్ దూసుకొచ్చింది. అయితే ఇంటికి దూరంగా వైన్ కాలేజీ గ్రౌండ్లోని ఎన్సీసీ ఫైరింగ్ రేంజ్ ఉంది. క్యాంపు నుంచి ఫైరింగ్ జరగడంతో గురితప్పి ఇంట్లోకి బుల్లెట్ దూసుకొచ్చింది. ఎన్సీసీ అధికారుల నిర్లక్ష్యం వల్లే బుల్లెట్ దూసుకొచ్చిందని ఇంటి యజమాని మండిపడ్డారు. ఈ ఘటనతో స్థానికులు భయాందోళనకు గురవుతున్నారు. ఈవేళ ఇక్కడ గుళ్ళ ఫైరింగ్ జరిగినట్టుంది పొద్దున్న. అయితే మేము ఇంట్లో ఇలా కూర్చుంటే వేయమని 5-6 సప్పుళ్ళు వినిపించినాయి మాకు. ఏంటా సప్పుడు అని చెప్పి అలాగే అనుకునే లోపల అద్దం డామ్ అని పేలినట్టు సప్పుడు వినిపించింది అన్నమాట. పైకి వెళ్ళి చూసేవరకు అద్దం పగిలిపోయి ఆ బుల్లెట్ వెళ్ళి గోడకు తగిలి కింద పడిపోయి ఉన్నట్టు. అయితే అది ఇటు ఎన్సీసీ స్టూడెంట్ ఫైరింగ్ చేస్తున్నట్టున్నారు కాలేజీలోని. అదే అద్దానికి తగిలిందండి. ఈ రోడ్డు మీద చాలామంది వాకింగ్ చేస్తూ ఉంటారు. ఆ టైము 12 గంటలు కనుక ఎవరో వాకింగ్ లేదండి. ఏదో 5 గంటలకో లేకపోతే పొద్దున్న పూటో అనుకుంటే ఎవరో ఒకరు ఉంటారు కదా. ఏదైనా మనిషికి తగిలితే ఏంటండి, కనీసం ఇప్పుడు వచ్చి వాళ్ళు సమాధానం చెప్పలేదు మాకు. ఇదేం జరిగింది అని చెప్పి అడిగినోడు కూడా లేడు వచ్చి. అయితే దయచేసి ఇప్పుడు దాన్ని ఇక్కడ ఆపించేస్తే బాగుంటుందని మేము అనుకుంటున్నాం. ఇంతకుముందు ఎప్పుడైనా జరిగింది సార్? లేదండి, ఇంతకుముందు మాకు తెలీదు. మేము కొత్తగానే వచ్చాం ఇక్కడికి. ఇంతకుముందు అయితే ఏమీ అనుభవంలో లేదు మరి.